ถ้าเฮาคิดถึงเฉพาะสิ่งที่เป็นบุญเป็นกุศลแล้ว ความระงับดับทางบาปอกุศล ความกังวล ความเร่าร้อน ความใคร่อยากจนเกินไป จนเฮ็ดให้ตัวเองลำบากจั่งซี้ มันก็ค่อยๆ ระงับดับลง ค่อยเย็นลง เย็นลง ถึงความเย็นความดับแล้ว อยากให้ทุกคนทำความเข้าใจอีกอย่างหนึ่งก็คือว่า คำว่านิพพานชั่วขณะ มันเป็นจั่งใด ถ้าสงบเย็นด้วยกำลังบุญ ด้วยกำลังฌาน ก็มีอารมณ์แบบหนึ่ง แต่ว่าคำว่านิพพานชั่วขณะ อันเป็นจั่งใด ความดับตัวนี้ปราศจากการปรุงแต่งเด้ แต่ว่าความสงบเย็นอันเกิดจากบุญ คือเฮายังยึดติดในบุญอยู่ อาการปลื้ม อาการปีติจะเกิดขึ้น น้อมไปสู่ ถ้าทุกคนทรงอารมณ์อันเป็นกุศล คิดถึงเฉพาะสิ่งที่เป็นบุญเป็นกุศลอยู่เนืองๆ อยู่ตลอด จนบาปอกุศลเข้าหาได้ยาก ตอนแรกอาจจะมีการแทรกมั่ง หลุดมั่ง หลุดไปนึกถึงซังผู้นั้นเกลียดผู้นี้ เฮ็ดให้บ่สงบ เฮ็ดให้บ่เย็น แล้วก็มีความกังวลอยู่นิดหน่อย แต่ฟ้าวดึงขึ้นมา ดึงขึ้นมา ถ้าเฮาทำความเคยชิน ชินเข้า ชินเข้า คำว่านิพพานชั่วขณะ ปราศจากอารมณ์ความคิดปรุงแต่ง อันนี้เฮาต้อง สิ่งนี้เป็นสิ่งที่ทุกคนเคยผ่านอยู่ แต่ว่าบ่ฮู้จักวิธีจับมัน ในขณะนั้นบ่มีความคิด ความปรุง ความแต่ง ความแสวงหาใดๆ ทั้งสิ้น อารมณ์ทั้งความโลภ ความโกรธ ความหลง บ่มี มันสิเป็นจืดสนิท ทุกคน แต่ละคน แต่ละคนเคยผ่านทั้งนั้น อยู่ได้ มีชีวิตอยู่ได้ บ่เป็นประสาท บ่เป็นบ้านะ ก็เพราะว่านิพพานชั่วขณะนั่นเอง ขยายออกได้บ่ ขยายออก ชั่วขณะ เอา อาจจะได้ 2 วินาที 3 วินาที แต่เฮาบ่ฮู้จัก เฮาบ่ฮู้จักว่ามันเป็นหยัง บัดนี้ให้สังเกต บัดนี้ ที่จริงคำว่าสังเกต มีสตินั่นแหละ ถ้ามันหลุดออกมาแล้ว เมื่อกี้นี่แม่นหยังนี่ เฮาเฮ็ดจั่งใด เฮาคือเป็นจั่งซี้ได้ นี่ แต่ว่าเป็นของที่สังเกตยาก เพราะทุกคนบ่เข้าใจคำว่านิพพาน นิพพานมันก็แปลว่าดับ ดับหยัง ดับความคิดปรุงแต่งแสวงหา บ่มี แม้อารมณ์แห่งความปลื้มปีติก็บ่มี อารมณ์อันใดที่เกิดความยินดีพอใจก็บ่มี นั่นแหละปลื้มปีติ ไม่มี แต่ว่ามันสิว่าง ว่างจนบอกซื่อถึงอารมณ์นั้นบ่ได้เลยแหละ แต่ทุกคนเคยผ่านแล้ว หากสติไม่มากพอ แล้วก็สติไม่มากพอ จึงไม่รู้ว่านิพพานชั่วขณะเป็นจั่งใด ถ้าเฮารู้ได้ จับเงื่อนได้แล้วปึ๊บนี่ พยายามทำอารมณ์อันเป็นกุศลส่งไปซะก่อน ส่งไปเรื่อยๆ เรื่อยๆ เรื่อยๆ เมื่อถึงตัวนั้นมันพับออกมานี่ เฮาสิจับเงื่อนมันได้ อ๋อ มันแบบนี้นี่เอง แล้วทีนี้ก็ให้ขยายแบบนี้ ขยายให้ยาวขึ้น จาก 2 นาที จาก 2 วินาที 3 วินาที 5 วินาที ยาวขึ้นเป็น 10 จนถึง 1 นาทีได้ 2 นาทีได้ 3 นาที 5 นาที 10 นาที ยาวขึ้นไปเรื่อยๆ จนเป็นชั่วโมง ค่อยยาวขึ้น ยาวขึ้น แต่ทุกคนให้จับต้นชนปลาย จับส้นจับเงื่อนตัวนี้ให้มันได้ซะก่อน ขณะใดที่ดับความคิดปรุงแต่งแสวงหา แม้อาการปีติ หรือความยินดีพอใจในลักษณะอันเป็นอารมณ์ของบุญนี่ก็บ่มี บ่ต้องไปกล่าวถึงอารมณ์ของบาป มันบ่มีอยู่แล้ว เพราะว่าหยัง เฮาทรงอารมณ์อันเป็นกุศลอยู่เรื่อยๆ เนืองๆ อย่าให้สิ่งที่เป็นอกุศลเข้ามาแทรก เริ่มต้นแรกก็แทรกเป็นธรรมดา ทีนี้ถ้าเฮาเฮ็ด ทำให้มาก ทำให้บ่อย ทำให้ชิน เฮาสิรู้เข้ามาของมันเองดอก นี่มันไปแล้ว คิดถึงเรื่องอีห่านั่น บักห่านั่น หมูนั่น หมานั่น ไก่นั่น มดแดงนั่น แม่นบ่ อย่าว่าเด้อ แต่ว่าคนบ่เคยเคียดให้มดแดง เคยเคียดบ่เจ้ายายอันนี้ มันมาเจาะปิ้งกบเจ้าบ่ ก็จั่งซั่นแหละ มึงคือกระดอกกระเดี้ยแท้ ปั๊ว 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 เนาะ เคาะใส่พื้นปูน ตีนถูอยู่ว่าซั่น บัดนี้ก็ เคาะใส่ไฟไหม้จวดจวดขึ้นก็มีเนาะ เฮ็ดกว่านั้น จั่งซั่นแหละ เคียดให้ไก่ก็มี ผิดกันกับไก่ก็มีเนาะ มันขึ้นบินขึ้นไปเคียนั่นเคียนี่ กูก็กัก กูแม่งไปหากินหม่องอื่น ก็ค้อนฟาดมัน ผิดกันกับไก่ แม่นบ่ล่ะ ผิดกันกับหมา ผิดกันกับงัวกับควาย ผิดเบิดเนาะ แล้วเฮารู้จักอยู่ดอกว่าอันใดนะ ทีนี้เฮาเข้ามาถึงการได้ยินได้ฟังธรรมแล้ว จงพยายามที่สิเอาความจริงจากประสบการณ์จริง ชีวิตจริงของเจ้าของจริงๆ ออกมาเทียบกับธรรมะเด้อ เฮาจั่งสิเห็นธรรมแท้ บ่แม่นไปเอาผู้อื่นมาเทียบ ให้เอาประสบการณ์ของเจ้าของเองนั่นแหละ แล้วก็ยอมรับมัน ว่าแต่กี้เฮาเคยเป็นแบบนี้ แบบนี้ แบบนี้ นี่ กูทันมึงแล้ว กูสิบ่เฮ็ดอีก กูทันมึง บ่เฮ็ด นี่ ลักษณะนี้ ฉะนั้นเฮาต้องพยายามยอมรับความเป็นจริงของตัวเอง ว่าเคยโกรธ โกรธเพราะว่าหยัง สูนให้คน สูนอยากตีอยากฆ่ากัน อยากด่า อยากบิดปากมันนี่ อยากเอามีดฟันแข้วมันคักๆ นี่ เพราะว่าหยัง หาสาเหตุมันบัดนี้ ความอยากได้ดังใจนั่นเองเนาะ อีนี่ขวาง เขาว่าเด้ อีนี่ขัดเนาะ แท้ที่จริงแล้วคือมันใคร่อยากมากเกินไปเนาะ มันก็เลยทำให้เกิดอารมณ์เร่าร้อนโกรธ เมื่อโกรธแล้วก็สั่นสะเทือนสะทกสะท้านในเจ้าของเองล่ะ เขาไปหากินไอติมทางใดล่ะบ่รู้ เขากินก๋วยเตี๋ยวอยู่ทางอื่น เจ้าของยังสูนตาดูนตาแดงอยู่ ฟึดฟัดฟึดฟัด ฮ้ายพุ้นฮ้ายพี้อยู่นำลูกนำหลาน นำเฮือนนำซานเจ้าของ พี้ ก็พยายามถิ่มให้ได้ นี่คือรู้ทันมัน เอ้า แท้ที่จริงแล้ว ความอยากของกูมันมากจนเกินไป เอ้า ก็ซ่างมัน อยากอยู่บ่ได้แล้วก็แล้วไป แม่นบ่ล่ะ นี่มันทันเข้า ทันเข้ามา ก็ซ่างแม่มึงดอกเนี่ย ตายเบิดแล้วไผก็ดี เว้าทั้งๆ ที่สูนอยู่ก็ได้ มันสิค่อยระงับดับลงดอก มันสุดยื้อแย่งสิเฮ็ดหยังเขาได้แล้ว ตายแม่งเบิดละนะ เนาะ จั่งซี้มันก็ระงับได้คือกัน เพราะว่ามันห่างออกจากกันแล้ว ตอนอยู่ต่อหน้าเขาเว้าบ่ได้ ตีบ่สู้เขา ตีบ่สู้เขา นั่นแหละ มันสิเว้าทั้งที่โมโหอยู่ก็ตาม แต่ว่ามันบ่ได้แล่นไปตีกันดอก บ่ได้ไปตีไปฆ่ากันดอก แล้วการเอากายออกจากห่างกันกับบุคคลที่มีความโกรธซึ่งกันและกันนะ บัดนี้มันสิคลุกกลุ่นสูนสั่นอยู่แต่เจ้าของ ห่างออกจากผู้นั้นแล้ว ถ้าคนมีธรรมะแล้ว มันสิคอยหาวิธีมาดับเอง เจ้าของในเจ้าของสิรู้เองนะ ดับแล้วขาดไป อยากจะว่าให้ทุกคนพยายามทรงอารมณ์เป็นกุศล ให้มันทัน อย่าให้มันถึงขั้นว่าเก็บเข้าไปหลายมื้อ เป็นหยังคืออยากให้ระงับ เป็นหยังคืออยากให้ทรงอารมณ์แต่กุศลเด้อ อย่างน้อยๆ ถ้าเราติดอยู่ในกุศล เราก็ไปเกิดในเทวดาและมนุษย์ขึ้นไป จิตเด้ ความคิดของเฮาเอง ความคิดเฮาเอง อารมณ์เฮาเองเด้ เป็นตัวพาไป เจ้าสิมาทานไว้มากปานใดก็ซ่าง เจ้าสิสร้างโบสถ์ผู้เดียวก็เป็นร้อยล้านก็ตาม สร้างพระพุทธรูปร้อยองค์ก็ซ่าง ถ้าเจ้าบ่ทำความเข้าไปคิดถึงนี่ มันก็บ่ไปเด้ นี่อารมณ์จิตสุดท้ายจึงสำคัญมากในขณะที่จิตสิออกจากร่าง เฮ็ดบุญไว้ 100 คะแนน เฮ็ดบาปไว้ 5 คะแนน ไปคิดถึงบาปหน่อยๆ ไปลงนรกเลยเด้ ไปตามบาปเลยเด้ วันนี้ขอให้ทุกคนนึกถึงเฉพาะสิ่งที่เป็นบุญเป็นกุศล คือความสงบ ความเย็น ความดับในจิตของเจ้าของเอง เมื่อนึกถึงเฉพาะบุญกุศลเนี่ย มันจะค่อยเย็นลง เย็นลง เย็นลง จนถึงฮอดบ่มีความเย็นพุ้นละไป เหลือเฉพาะความดับ ความดับนี่สิบอกบ่ได้ เพราะว่ามันเป็นความรู้สึก ความรู้สึกในความพอใจหรือบ่พอใจ ความชอบหรือบ่ชอบ มันสิบ่มี แต่ว่ามันสิรู้อยู่ในความว่างๆ แต่ว่ารู้อยู่ก็แล้วกัน เป็นผู้มีสติรู้อยู่ก็แล้วกัน ชั่วขณะ นิพพานชั่วขณะ ถ้าจับส้นต้นเงื่อนมันได้แล้ว พยายามหาวิธีว่ามันเฮ็ดจั่งใดกูคือเป็นแบบนี้ได้น้อนี่ แล้วยืดเวลาคำว่าชั่วขณะ 2 วินาที 3 วินาที 5 วินาที เรื่อยไป เรื่อยไป ถ้าผู้ใดเฮ็ดเต็มรอบ 24 ชั่วโมงได้ มันก็รักษา มันก็ได้หั่นตั๊ว อย่าไปอาศัยแต่อันนั้นหลาย อาศัยหยัง เพิ่นเอิ้นว่าฟลุกบ่ แต่ว่าคำว่าฟ ทุกข์ในศาสนาพุทธบ่มี ตกกระไดพลอยโจน บาดสิตาย มันไปเสือกได้นิพพานชั่วขณะ มันไปนิพพานเลยอีหลีหั้นนะ ฉะนั้นทุกคนก็เลยบอกว่า หนึ่ง กลับไปนี่ ให้สมาทานศีลเต็มๆ ผู้ใดบ่นอนกับผัวเอาศีลแปด มันจั่งหลายๆ จักว่าล่ะ ถ้าผู้ใดบ่มีผัว บ่ใกล้ผัว เนาะ ยายร่มก็บ่มีผัว อยากว่า เอาศีลแปดให้มันเต็มๆ มันจั่งสูง เมื่อสมาทานศีลแล้ว ศีลห้า ศีลแปดก็แล้วแต่ สมาทานแล้ว ตั้งเจตนาในการสมาทาน แล้วก็ตั้งเจตนาในการเลิกพร้อม จนกว่าจะถึง 6 โมงเช้าเด้อ ว่านับว่าเฮาขอศีล ศีลห้าหรือศีลแปดก็ตาม นับตั้งแต่บัดนี้เป็นต้นไปจนกว่าจะถึง 6 โมงเช้า เมื่อถึง 6 โมงแล้วข้าพเจ้าขอเลิก นะ เข้าใจว่าล่ะ ที่นี่ก็พิจารณาธรรมไป พิจารณาธรรม เอาความจริงของชีวิตจริงเจ้าของ พิจารณาถึงทุกข์ พิจารณาสาเหตุทุกข์ แล้วก็เฮ็ดจั่งใดหนอ กูสิบ่ได้กลับมาเกิดอีก นี่คือความดับทุกข์ โอ้ แนวทางเพิ่นก็บอกไว้แล้ว มีสัมมาทิฏฐิเป็นต้นนะ เอิ้นว่าทรงอารมณ์เป็นกุศลก็ได้ คิดถึงแต่สิ่งดีงาม ในคำสอนของพระศาสนานี่ เราไปสู่โลกสุดท้าย ตายยามใดกูขอไปนิพพานยามนั้น กูบ่ต้องการเกิดอีก เกิดเป็นหยังก็ซ่าง ทุกข์เบิด นะ บ่เอากับมึงอีกละนะ คำเกิดกูบ่เอาแล้ว เนี่ย คิดไป ที่นี่ เฮาชินในคำบริกรรมภาวนา หายใจเข้าพุท หายใจออกโท ภาวนาไปจนหลับ จิตเจตนาตัวนั้นแหละสิตัวเป็นตัวพาไป ชักว่า จิตเจตนาตัวนั้นแหละ ในขณะที่เฮาภาวนาไป ภาวนาไป หลับยามใดก็บ่รู้เรื่องคือกัน ขาดพุทไปเลย ตัวเจตนาแหละสิเป็นตัวตั้งต้นพาไปครับ นี่จั่งง่าย จะเอิ้นว่ากรรมฐานขี้คร้านก็ได้ แบบนี้ คนมักคือหยังนี่ พวกฟังอยู่นี่มักคัก กรรมฐานขี้คร้านพวกนี้ กูเฮ็ดเอาแต่ยามนอนดอกกูนะ อาจารย์ว่ามันดีอยู่ว่า อาจารย์ว่ามันดี ได้ผล ก็ได้ผลของเขา ในช่วงนั้นมันให้พวกเฮาถิ่มการงานให้เบิด อย่าเอาเข้ามา การงานอิหยังก็ซ่าง ถิ่มซะ มันนอนพอแฮงแล้วละ อย่าเพิ่งไปเฮ็ดต่อ เฮ็ดต่อเอาหยังเฮ็ด แต่ว่าเอาความคิดนั่นบ่ โอ้ย อันนั้นก็บ่ทันแล้ว อันนี้บ่ทันแล้ว มื้ออื่นกูสิไปเฮ็ดนั่นก่อน เฮ็ดอันนี้ก่อนนี่เด้อ เอิ้นว่าทำงานแม้กระทั่งขณะนอนหลับแล้วก็ฝันไปเฮ็ดอีก บ่เอา หยุด เอาคำบริกรรมภาวนา จับลมหายใจเข้าออกไว้พร้อม จนว่ามันหลับ แต่อย่าลืมอันต้นเลย สมาทาน ไหว้พระซะก่อน แล้วสมาทานศีลตัวของเอง แล้วพิจารณาธรรม แล้วก็ไปตัดลงด้วยคำว่า กูบ่เกิดอีกแล้ว กูบ่พอ กูบ่เกิดอีก เกิดเป็นหยังก็ซ่าง กูบ่เอา กูสิไปนิพพานอย่างเดียวเนี่ย แล้วก็บริกรรมภาวนาไป จนว่าหลับไป ในขณะหลับนั่นแหละ ถ้ามันตายตอนนั้นมันไปอีหลีนี่แหล้ว ง่ายๆหนึ่งเด้ล่ะ เนาะ อันนี้ล่ะพวกมักง่ายเขาว่า กูเฮ็ดเอาซ่ำนี่แหละ กูสิไปหากินเหล้าซะก่อนนะ อย่ามาเว้าเด้อพวกบ้านี่ว่า มันบ่ได้ว่าจังซั่นเด้ว่า ผู้สวดมนต์ไปจนหลับก็สวดไป นะมัตถุพุทธานังอะไร เฮ็ดไป นี่คือเฮาบ่ให้มันคิดถึงแนวอื่น เห็นบ่ล่ะ บ่ให้มันไปทำงาน บ่ให้มันไปคิดฮอดผู้นั้น คิดฮอดไร่ฮอดนา ฮอดสวน ฮอดงัว ฮอดควาย บ่ให้มันไปคิดฮอดสิ่งเหล่านั้น ก็เลยเอาคำบริกรรมฆ่าไว้ ขี้ไว้ เต็งไว้ ระงับไว้ ทับไว้ ให้มันอยู่แต่นี่ บ่โดนดอก วูบลงคราวเดียวหลับโลดดอก นะ ถ้าตายตอนนั้นก็ไปอีหลีนะ ไปตรงใด ไปตรงจิตเจตนาเด้อ เจตนาว่ากูบ่เกิดอีกแล้ว เกิดเป็นหยังก็ซ่าง เครื่องกูนายคัก นะ มันสิไปแบบนี้ นั่นแหละ ตกกระไดพลอยโจน กับมันเพี้ยนๆแบบนี้ดอก พวกขี้คร้านมักอยู่ เนาะ ก็พวกนั้นเขาก็เฮ็ดเด้อ พวกมาจากอุดร ฟังอยู่บ่ล่ะพวกนั้น มักอันนี้ล่ะเพิ่นว่า มักเพิ่นว่า นั่นแหละ ไป แต่มักก็ไปเฮ็ดเอา พอเมือ เขาก็ฟังเลย หัวไปนำหั่นเนาะ บ่ถืก บ่จักด่าบ่